খাবাও একান ফান, হুনাইমু বাউলা গান, গান হুনাইয়া ভরিলাইমু আমার বউয়ের প্রাণ। খাবাও একান ফান। আহ! সবারই কপালে সুখ সয় না, তাই তো সবাই সুখী হয় না। আমার দুই বউয়ের মায়া ভালোবাসা নাই তুলনা, তাই তো সবাই সুখী হয় না। কে রে? আপায় ফান দিলা, তুমার গেছে কিলা লাগলো? আহা, উফ, কি শান্তি, কি শান্তি, কি স্বাদ, কি তৃপ্তি, কি টেস্ট এই ফানের মাঝে। আহ, কি মজা না লাগছে আমার মুখো নেওয়া বাদে। আমি এ না বুঝলাম কি মায়া করি ফানোর কিলিটা বানাইয়া চুন জর্দা দিয়া মাখাইয়া আমার মুখো যখন দিছে, আমি বুঝতাম পারলাম জানে কর সারাদিন বালা খানা খাইতাম তো বাক্কা, সারাদিন ওটা সাইডে রাখি দিতাম, চিবাইয়া শেষ অইতো। অইছে তে, অত প্রশংসা করা লাগতো না। একখান ফান খাওয়াইছি, তাইন কত প্রশংসা শুরু করি দিছইন। জামাই, একটা কথা কইতাম তুমারে। এক কথা? আমার বউয়ে যদি আমার লগে কথা কইতো, এক কথা কেনে কইবো? দুই কথা কও তুমি, কুনু সমস্যা নাই। এরে, তাইর কথা হুনার পরে আমারও একখান কথা আছে কিন্তু। কিতা যে মাতো তুমি তাইন কও চাই। তুমি তাইন দুইজন আমার জানর টুকরা বউ। তুমি তাইন যখন কিচ্ছু মাতবায়, দুই কথা করি মাতবায়। তুমি তাইন যখন কুনু আবদার করবায় আমারে, দুইটা করি আবদার করবায়। আচ্ছা, তুমি পয়লা আবদার ছাড়ছিলায়, কও চাই তুমি কিতা কইতায়? এরে, আব্বায় নানি, আমার ছোট ভাই ওগুরে চাইরা বিদেশ দিতা। তুমি কিতা কও? যাইবো, যাইবো, কিতা সমস্যা? তুমি সত্যি করায় নি? অবশ্যই, 100 বার যাইবো, কুনু সমস্যা নাই। ইটা কিতা মাত মাতো? কও চাই তুমি, তুমার কিতা আবদার? আমার খান পরে হুনবায়, আগে তাইর খান হুনিলাও। তাইর মাত তো এখনো শেষ অইছে না, রইছে। ওগো। কইরাম আর কি, টাকা পয়সা যদি কিছু টান পড়ে আর কি, তুমার দেওয়া সম্ভব অইবো? তুমি কিতা কও চাই? তাইর ভাই আর আমার ভাই কিতা? তাইর যদি টেকা লাগে আর তুমার কাছে যদি টেকা থাকে, তে সমস্যা কিতা? দিবায়। আহ, আহা, ও আল্লাহ, আল্লাহ, অত সুখ আমি কই রাখতাম? আমারে যে দুইটা বউ দিছো, আহা, এত লক্ষ্মী, এত সুন্দর মুখর বুলি, আহা, কি মায়া একজন আরজনর লাগি। হায় রে হায়, হায় রে হায়। আমার গেছে লাগে এই আসমানর নিচে, এই জমিনর উপরে আর কেউর কপালো ইতা সুখ আর নাই। পাইলিছো, তুমি পাইলিছো, আর রাখিতা না তুমি। সত্যি কইছো নি? সত্যি নি মানে, আহা, আমার বড় বউ অর্ডার দিলাইছো না, তুমি আবদার ছাড়ি দিছো, মঞ্জুর অই গেছে। কইছুন দিবা, তে দিবা, শিওর। চিন্তা করিও না, যেহেতু আমি দিদার পাইকার আছি, কারণ তুমি আর রাখিতায় নায়। টেকা আর কই কত, বড় দূর, লাখ, দেড়, দুই, অলু বাকি। আর তুমি কুনু চিন্তাও করিও না, তুমার ভাইরে কও, কাজ আগুয়াইতা, কুনু চিন্তার কারণ নাই, তুমি না নি, আমরা দুইজনরে যে মায়া করো। হ্যাঁ, তুমরা দুইজন মায়া করি না, আমি মায়া করতাম কারে কও চাই? আমার এক বউ চান্দর টুকরা। আহা, আরো বউ দেখো, ওই যে রাতের অন্ধকারে ঝিলিমিলি, ঝিলিমিলি জুনাকি, আহা, কি ঝিলিমিলি মারে। একজনর চেরা মুখায় চাইলে আমার পরান খান ঠান্ডা অই যায়। জানে কয়, 24 ঘন্টা ঘরর ভিতরে থাকতাম, কিন্তু কামাই করতে অইবো। না করলে তুমার তানরে সুন্দর কাপড় আর সোনার গয়না ইতা কে পিন্দাইবো, কও চাই? ওগো, আর অত তো মাতা লাগতো নায়। আব্বারে কইতাম নি ফোন দিয়া, তাইন আটইন যদি তুমি আসো। ও, কইতা নি? কিতা? তুমি আমারে জিগাও কিতা? তুমি তো দিলাইতায়, আগেও তো কইলাম, থাকলে দিলাইতায়। ওই গো বইন, তুমি জানাইলাও, তাইন দিবা। পাইছো, পাইছো, আর কুনু সমস্যা নাই, কইলাম, জানাইলাও তুমি। এই মুহূর্তে টেলিফোন করি জানাইলাও তুমার আব্বুরে, টেকা পাইবা। আচ্ছা, আলহামদুলিল্লাহ। হুনো, আমার ভাইরে যদি একটা বার খালি বিদেশ পাঠাইতাম পারি। আমরা তো তুমি জানো, আমার এক ভাই ছাড়া আর দুনিয়াত কেউ নাই। হে যদি বিদেশ যাইতো পারে, সব টেকা কারে দিব? আমরারে দিব। আমরা খালি ঠেঙ্গর উপরে ঠেং তুলিয়া খাইতাম। খালি একটা বার যাউক না বিদেশ। ই লিপসা দিও না, ই লালচ তুমি দেখাইও না। আমি দিদার পাইকার, সেটা টেকাত নাই, আমি আল্লাহর গেছে টেকাত, আমার আল্লায় দিবা, আমার পরিশ্রম করে। হে যদি বিদেশ যাইতে পারে যাউক, ই টেকার আশা আমরা করি না, লাগতো না। হে চলে ফিরে খাইলেও অইছে। তুমি আর টিপ দিলা না, তোমারে কইছি খবর আছে, একটা টিপ দিতা। ই কিতা করলা? আর তোমারে কইছি নীল কাপড় খান পিনতা, বড় সুন্দর লাগে। আমার চাহিদা মতো তুমি পিন্দিও, কারণ আমার একটা তো চক্ষুর সৌন্দর্য আছে না নি। তোমার তাতে আমি কিনিয়া দেই কিতা লাগি, ইতা সুন্দর সুন্দর জিনিস আয়, আমার তো পিন্দিয়া দেখাইতা। আচ্ছা, আচ্ছা, আচ্ছা। সকালে তুমি কিতা নাস্তা করছো? ও তো। আচ্ছা, করছো, নাস্তা করছো তো। এই, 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 উবা, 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 উবা। আম্মা, ইগু কই যাইতো? আমি। বুঝলাম না। আমারেও কইলে না, আম্মারেও কইলে না। এই, তুই কিতা রাখাল ছাড়া গরু নি? কই যাইতে? রাখাল ছাড়া গরু অইতাম কিতার লাগি, হি? ইকানো আমার কেউরে চউখো লাগের না। ও বাবা মইন রে, তুমারে অখনো কইরাম, সময় থাকতে দিদাররে তুমি উস্তাদ ধরো, তো বুঝবায়। মানে? কিতা কইতে চাইরা আপনে? আম্মা, মানে কিতা কইতে চাইরা? আমারে একটু বুঝাও। ও বা, দিদারে এক বউর জাগাত দুই বউ চালায়। দুইও বেটিয়ে দিদাররে দেবতা লাখান খালি পূজা কররা। কুনানো খাইতো, কুনানো উঠতো, কুনানো বইতো, কুনখান করতো, গোসল করাই দে, তেল দিয়া দে, মাথা আছড়াইয়া দে, আর কিতা করতো বেটিন্তে? হ্যাঁ? তুমি এক বেটি চালাইতায় পারো না, তুমি, তুমার সবতা শেষ অই যায় গিয়া। আম্মা, আপনে কিতা কইতে চাইরা, হি? দিদারর বউর লাখান আমি দেবতা পূজা করতে পারতাম নায়। জামাইরে আল্লাদি হুয়াগি, ইতা আমি পারতাম নায় করতাম। কেনে আমি ইতা করতাম? আমি কিতার লাগি তানর পাও চাইট্টা খাইতাম? আমরা ইতা করতে কি আইছি না? জামাইর ঠেং চাটি চাটি খাইতাম। ওগো মাই, জামাইরে সেবা যত্ন করলে আল্লাহ পাইবায়। ইতারে দেবতা পূজা কয় না। বেহেস্তর দরজা খুলা থাকবো, বুঝছো নি? জামাইর খেদমত করো। কি আমার দেবতা পূজা জামাই আইছইন রে? তান পাও চাটি চাটি খাইতাম। কিতার লাগি গো মাই? কুন কারণে? দরকার নাই আমার অত চাটি চাটি খাওয়ার। আমি যেলা আছি অলান থাকমু। ই জামাইর সংসার আমি কররা নায়। ও যাইরাম গিয়া। এই, এই, আর বাড়িস না, বউত মাত হুনরাম অত সময় ধরিয়া। আমার মারে তুই এক জরা মানরে না, বউত সময় ধরি হুনরাম। হুন, বালায় বালা কইরাম, বেগ লইয়া ঘরো যা গিয়া, ঘরো যা গিয়া, আমি গাঁওত মুখ দেখাইতাম পারতাম না, বাদে কইবো মইনুদ্দিনর বউ ঘর গেছে, ই ঘর থাকি মইনুদ্দিনে বউ রাখতো পারে না। সুজা কইরাম, ঘরো আইয়া হামাই যা, যা গি। মাইনষে কইলে তুমারে কইবো, আমার কিতা অইছে? আমি কিতার লাগি থাকতাম? আমি আর থাকতাম নায়। তুমার ঘর বউত করছি, আর আমারে ডর দেখাইও না, আমি তুমারে ডরাই না। ও বেটি, চুপচাপ ঘরো যাও, আর দেরি মাত মাতবায় না, যাও ঘরো। জি না, ই ঘরো আমি আর যাইরাম না। আপনার ফুয়ায় কইতো উঠ, উঠতাম, আপনে কইতা বও, বইতাম। আমার আর দরকার নাই ই সংসারো আর থাকার। এরে হুনো গো মাই, আমার ফুয়ায় যুদি তুমারে সাতায়, তুমি আমারে কইতায়, আমার উপরে আর কেউ মাতরা আছে নি, আমি বিচার করি দিতাম। ও আচ্ছা আম্মাজান, আপনার টাইন বিচার দিতাম, যে আপনে বিচার করাটা করইন, আপনার ফুয়ায় যেবলা বিচার দে, বিচারো বইয়ালে আপনে আপনার ফুয়ার পাশ টানইন, কুনদিন আমার পাশখান টানছইন হি? আম্মা, কইলাও কিন্তু আর লাম্বা লাম্বা মাততো না। আত চালাইলিমু কিন্তু, মইনুদ্দিনর আত চালাইলে কিন্তু বুঝলে নি? চালাও, চালাও তুমি আত, তবু আমি ই সংসারো আর রইতাম না। এই, কিতা করবা? ঘরো আয়। আইতাম না। ঘরো আয়। আল্লাহ, পারে না, ইতা মাতইন না। যাইবো রে বা, যাইবো। তুমি ঘরো বইও। আইন কানুন মরি গেছে নি? আইন কানুন আছে। বউর উপরে আত তুলবা, আইন নারী নির্যাতন করবো আমি কইলাম। নারী নির্যাতনর কেস হারাই দিমু, আমি যাইতাম না ঘরো। ঘরো যাইতে না? না। ইয়াল্লা, ইয়াল্লা রে বা, তুমরা হাত চাই, মুখ বন্ধ করো। যা গো মাই, যা, ঘর খানো যা। লাগি, আমি বুড়া লাগি, আম্মা কইরা কিন্তু আমার উপরে আত তুললে কিন্তু আপনার ফুয়ার খবর আছে, ওখান তো ওরা কইছে না। আচ্ছা রে, আমার উপরে আত তুললে আমি ইতা মানতাম না। আচ্ছা। আমি যাইতাম না, কইছি ঘরো। আচ্ছা, ও মইনুদ্দিন, মইনুদ্দিন, হুন রে বা, বেটির লগে লাগিস না। ও দেখো, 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 পাই লাগাইছে। ও আল্লাহ, বাবু, আমি কিলা উঠতাম না, কিলা যাইতাম। ও দেখো, দেখো, আমি উঠতাম পারলাম না। আয় গো, আয়। আয়, আয়। বউ নিছে গি রে, বউ নিছে গি রে, আল্লাহ রে আল্লাহ, ই ডাকাতি কিতা করলো? বউ নিছে গি, এই কে কই আছো? বউ নিছে গি রে, বউ লইয়া ভাগছে রে। বউ নিছে গি রে, বউ নিছে গি রে, বউ লইয়া ভাগছে রে। কিতা বা, কিতা? বউ নিছে গি রে, বউ নিছে গি। ওই খাড়া রে বা, আমি কার লাই আসতে মাত, কার বউ কে লইয়া গেছে গি? ইয়াল্লা রে ভাই, ই ডাকাতি করছে রে ভাই রে। দুই দুইটা বউ লইয়া ভাগছে। কার বউ বে? নিছে গি তো। ইয়াল্লা রে মালিক, কার বউ নিছে গি রে? লইয়া গেছে গি, ভাগিয়া গেছে গি। এ পাগলর পাগল, সুন্দর করি বুঝাইয়া ক, ভাঙ্গিয়া না কইলে বুঝমু কিলা, কার বউ কে লইয়া গেছে? ভাইরে, হউ দুই বউ, লালপরি আর নীলপরি, গেছে গি, গেছে গি, গেছে গি। না রে ভাই, খুলিয়া ক, আমার মাথাত ঢুকের না, আমার মাথার উপরেদি যার। ভাঙ্গিয়া না কইলে আমি বুঝতাম না, কান্দা কাছাত গেছে গি, তুরা খুলিয়া ক। তে হুন। ই কামটা কিলা করলো, ক চাইন? বউ নিলো গি, বউ নিলো গি রে, বউ নিলো গি। আরে ভাই, উবা, উবা, কিতা অইছে ক, পাগলামি না শিখলিস না। বউ গেছে গি। কার বউ কে নিছে গি? কিতা অইছে? কিতা কস পাগল? দুই বউ, দুই বউ গেছে গি, দুই বউ গেছে গি। কুন দুই বউ বেটা? তুই দেখলাম, তুই যে যাই রে কি, তুই লাগে, তুই ভাগি গেছস। কিতা অইছে ক? আমি জানি না বেটা, গেছে গি, গেছে গি। কার বউ গেছে বে পাগল? হুনতে নি? ক। এ হুন। ইয়া, ই কিতা কস? বুঝছস নি রে ভাই এখন? ইয়া, ও কিতা কস রে ভাই? অত মায়ার বউ, একবারে ময়নার মতো মায়া করছে, আর অউ কামটা করলো কিলা? চিন্তা করো, চিন্তা করো এখন। আচ্ছা, আমারে যাইতে দাও। চিগলাইস না, চিগলাইস না রে ভাই, তোর অনুরোধ করলাম, চিগলাইস না। তার বেটা একটা মান সম্মান আছে, খানোখা মান সম্মান যাইবো। চিল্লানির দরকার নাই ইতা। কিতা কইছস? চিল্লাইতাম না? চিল্লাইমু, 100 বার চিল্লাইমু। আমার বউ যখন গেছে, তখন হে কিতা করে দেখছস নি? এখন আমি আস্তা গাঁওর মানষরে জানাইমু, বউ গেছে গি, বউ গেছে গি, বউ গেছে গি। চিল্লাইস না, চিল্লাইস না, পারে না, পারে না। একজনর বিপদর সময় ধরম দেখতে নাই। তোর করছে করিলাউক, তুই করা যায় না। তোর গুষ্টি গিলা। এই গেছে গি, বউ গেছে গি রে, বউ গেছে গি রে। ইস রে। আস্তা গাঁওরে হুনাইবো অখন। কি একটা দেখো চাই। গেছে গি রে, বউ গেছে গি রে, বউ গেছে গি। পারে না রে, পারে না রে। ওবাদিকে ওবা যা, ওবাদিকে ওবা যা। কুম্বা দৌড়ে পাগলর লাখান। পানি দাও, পানি দাও। তুমি কান্দরায় কেনে? কিতা অইছে? কও, কিতা অইছে তুমার? কান্দরাম, ওরে, তুমি তুমার বাপর বাড়ি গেলে কতদিন থাকবায় আমারে থইয়া? ইয়া আল্লাহ, অখানর লাগি তুমার কান্দা লাগে নি? আব্বায় তো কইছইন 4-5 দিন থাকার লাগি, আর আমার যুদি জানে টান মারে তুমার লাগি, একদিনর ভিতরে আমি আইমু। ও ফিরোজা, তুমি গিয়া কিতা 10 দিন থাকাউ লাগবো নি তুমার বাপর বাড়ি? মাথা খারাপ, আমার অত বালা জামাই থইয়া আমি একদিনর বেশি থাকতেও পারতাম নায়। কেনে, তুমি যাইতায় নি আমার লগে? এই, রাখো, রাখো, রাখো। আমি কিলা যাইমু গো ফিরোজা? ফিরোজা গো, আমি তো চাইলেও যাইতে পারতাম নায়। আহ, আমার একলা বাড়ি, একলা ঘর। আমি এত ফাইকার মানুষ, ফাইকার লাগি আমারে তুকাইবা। আমার তো ঠিকানাও আমার বাড়ি, আমার ঘর। আর তো আমার মামলার আদিরা। আমি ইচ্ছা করলেও পারতাম না যাইতাম। আমার একলা বালা লাগে না, বাচ্চা কাচ্চাও নাই। আর আড়ি পড়িও কেউ নাই। আমি যে গপসপ করি দিন কাটাইতাম, আইনা যে গপ করতাম। আর তুমরা দুইগু ছাড়া আমার আর বালা লাগে না। পানি ঢালো, পানি ঢালো, গতর গোসাও। আচ্ছা, অত চিন্তা করিও না, হ্যাঁ? আমরা থাকতাম না, আমরা আইমু নে। আর তুমার বালা না লাগলে তুমি যাইবায়, সমস্যা কিতা? না, কান্দা লাগে না। আমরা তুমারে কত বালা পাই, তুমি আমরারে কত আদর করো, না? আমার খেত ক্ষতি করে, আমার খেত ক্ষতি করে, আমার খেত ক্ষতি গেছে না এবো। আমার খেত ক্ষতি করে, খেত ক্ষতি করে। কান্দর মাঝে আসাইও না, আসাইও না। আসাই না। আমার কান্দর মাঝে পুরা আসাইরায়। আচ্ছা, আচ্ছা। খেত ক্ষতি দিও না, আসলে এমনি আমার কষ্ট লাগে। এরে, তুমার কান্দা মুখ বালা লাগে না, তুমার হাসি মুখ বালা লাগে। কিলান পাগল। তুমরা দুই বউ ছাড়া আমার কিতা আর কেউ আছে নি, কও চাই? আর কেউ লাগতো না তুমার, আমরা আছি, আর কেউ দরকার নি তুমার? না, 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 ই কিতা মাতো তুমি তাইন? তুমি তাইন আমার পৃথিবী, তুমি তাইন আমার সুখ, তুমি তাইন আমার শান্তি, তুমি তাইন আমার রাতকর চন্দনী, তুমি তাইন আমার দিনর আলো, তুমি তাইন আমার শেষ রাইতর ঝিলিমিলি তারা। ও সিসি, আমার তালা কোনো পানি ঢালো। ঢালো, ঢালো, ঢালো। যদি একবার কই যাইতা, তে একটা কথা আছিল। এক লগে দুইজন যাইরা। আমরা তো থাকতাম নায় বেশি দিন তুমারে থইয়া। থাকতা না তো বালা কথা, বাপর বাড়ি গেলে গি এক মায়া আলাদা অই যায় রে গো। একটা কথা আছে, চকুর আড়াল মানি মনর আড়াল। হিনো গিয়া যে তুমার লগে কোনোদিনও আলাদা অইতাম না। কিতা মাতো, কিতা চিন্তা করো? বিশ্বাস করো, তুমরারে থইয়া আমি অইন্য কেউর মুখে চাইতেও আমার ভালাউ লাগে না। আচ্ছা, আর দরকার অইলো। আমি চাইও না। উড়া তাড়া করি পাইকারি দামে হক্কলতা পাইকারর গেছে বেচি আমি ধরিয়াই। যে আমার দুগু বউ বাইত থইয়া আইছি। মাততে অইবো, মাতার একটা সময় লাগবো। 5 মিনিট করি সময় দিলেও 10 মিনিটর দরকার। এরে, হুনো না গো। আমি আব্বারে না করি দেই, আমি আর যাইরাম না। হি, তুমার ইতা দেখি আমার আর বালা লাগে না। ইয়াল্লা, ইতা কিতা মাতো তুমি? তুমি ইতা কিতা কইরায়? আমি আমার শ্বশুর আব্বাদির গেছে বেইমান অই যিমু। আমার জবান দুই অই যিবো। অত দিনে, অত দিনে তুমি যাইরায়, তাছাড়া তুমি তারিখ করছো তুমার আব্বার লগে, আমার লগেও মাতিছইন। এখন উল্টা কইবা দামান্দে আমার লগে কইয়া অইয়া, পানি ঢালো, পানি ঢালো, ঠান্ডা লাগে, গোসল তাড়াতাড়ি করি। না, না, আর পানি লাগতো না। আমিও গো বইন, না গেলে না অয়, নইলে আমারও কিতা জানে টানে নি, অত আদরের জামাই থইয়া আমি যাইতাম, নইলে তো আমি গেলাম না নে। তাও যত তাড়াতাড়ি পারি আমি আইমু। না, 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 কইছো যাইতা, যাও, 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 গিয়া। ভালা করি বসে দিই। আমার কান্দর মাঝে আগে। আরে, কি খুশি হইছি আমি। খেত কুদি লাগে, তুমি ছাইতে দিও না আমার। ইয়া, কি হলো? আমার কান্দর মাঝে আসে না। খুশ করা খেত কুদি দিয়া। যাও গিয়া তাড়াতাড়ি আইও। খুশি হইলে খুশি। ঠান্ডা লাগতো না। কইছে আবার কান্দা আরম্ভ করছে। কান্দতাম না। কষ্ট লাগে না নি? সপ্তাহের রাতে। আচ্ছা, উঠে যাও। 10 নাই, 5 নাই, মাত্র দুই বউ। খারাপ। যাওগি তুমি তাইন, আমি কাপড় বদলিয়া আইরাম, যাওগি। কিতা বা? আমার টাইন দেও আগে, আমি মারমু আগে। আমি মারি। হাসান ভাই, আমি কিন্তু খেলতাম না এসে। ধরো। ভাবি রে গো, তুমি গো। আমারে ঠকাঠকি করবায় না, আমি কিন্তু ইতা খেলা বুঝি কম। আমি তুমারে ঠকাইছি নি কুনদিন? আবার যাও, আবার যাও, আমার ভাই। কানা উঠি গেছে, আরেকবার মারলে। না, না, একবার, দুইবার নায়। ঠকাঠকি তুমি করো, আমি কররাম নি? ইয়া, এ ভালা অইছে। তুমার অইছে কানা? বইরো। আল্লাহ। আমি মারি। ছয় উঠতে কুন বালাতে? ও দেখো, ছয় উঠি গেছে, ও দেখো, উঠি গেছে। আর ছয় উঠছে তো। কিতা ছয় উঠছে বা? হি কানা উঠলো, মিছা মাতবায় না আমার লগে, আমি চিনি না। আমি বললাম ছয় উঠছে, ও তো তুমার তিন উঠছে। আমি কইছি নি আমার ছয় উঠছে? আমরা চিনি না। ইস, ইস, ইস। দেখো, আমার উঠবো আগে ছয়। ইস, রে বাবা, ছয় উঠের না কেনে? ও দেখো, ও দেখো, ও দেখো, তিন উঠছে। জি না, পাঁচ উঠছে। ছয়, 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 আল্লাহ, ছয়, ছয়। দূর রে ভাই, গুটি কানা, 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 কানা উঠছে। ও দেখো। ইস, ইস। আইজ কিতা অইলো, খুব ভালা গেছে। যদি আমি জিতি, তে কিন্তু আমার বাজার থাকি চানাচুর আইনা খাওয়াইতে অইবো। আমি জিতলে নুডলস বানাইয়া খাওয়াইবায়। না, আমি পারতাম না, না, খাওয়াইতে অইবো, খাওয়াইতে অইবো। আমি পারতাম না। চল না রে। মারো না কেনে বা, লইয়া বই রইছো। এই, ছয়, ছয়, ছয়। ছয় পাঁচ, ছয় পাঁচ উঠছে, একটা গুটি গুটি। ও হাসান ভাই, খেলরাম রে বা বইয়া বইয়া, বুঝছো নি? এক, দুই, তিন, চার, পাঁচ। আমার একটা উঠছে। খেলরাম, বুঝছো নি? কিন্তু আমার জামাই আর আমার শাশুড়ি যে কুনবালা আইবা বাড়ি, কিচ্ছু বুঝরাম না। তারা না আইলে রান্দাও বওয়াইতে পারতাম না। কারণ আমি যদি আমার মন উক্তি রান্দিলাই, তারা উঠিয়া কইবা, "মজা অইছে না, তে ইতা কিতার লাগি রানছো?" নানান কাহিনী। দূরো, ইতা একটা রান্দিয়া দিলেই বা সামনে, দিলেউ তো অইযিবো, আর কিতা? অইছে রে ভাই, ইটা তো আর বাপর বাড়ি না, ইটা অইছে জামাইর বাড়ি। বাপর বাড়ি যদি অইতো, তে যেতা রানছি রানছি, বাপ ভাইয়ে কুন্তাও কইতা না, খাইবা, মুখ বন্ধ করি কইবা, "আমার ফুড়ি অত কষ্ট করি রানছে, বইনে অত কষ্ট করি রানছে।" কিন্তু জামাই আর শাশুড়িয়ে, এ শেষ, কইবা, "ও বৌমা, কিতা রানছো? লবণ কম অইগেছে, তে তরকারিত ঝাল অইগেছে।" আহারে, কত মন জুগাইয়া চলি, তবু মন পাই না তারার। ওগো, ইবাদি গফ কররায়, আর ইবাদি না কাম লইলিরায়। সব তুলি লইছো, কারণ আমার তো একটা উঠের না, বুঝলাম না ব্যাপারটা। ইনো কিচ্ছু করছোস তো না কিতা? টুটা বান, জাদু, উঠি গেছে। ও হাসান ভাই, তুমারও তো এখন ছয় আর চাইর ভাই, একটা উঠি গেছে। কুফা ভাঙ্গি গেছে, কুফা ভাঙ্গি গেছে। দেখলায় নি হে? ছক্কা চাইর। আজকে কিন্তু ঝালমুড়ি আইনা খাওয়াইবা বাজার থাকি, জিতবো কিন্তু আমি। তুমি আমার নুডলস বানাই খাওয়াই তুই। আমি জিতলে কিতা কইছি? তুমি তোমারটা রইবো নে, আমারটা, আমি তো জিতমু। আচ্ছা। ও হাসান ভাই, দেখছো নি? ওই দেখো, ছয় চাইর উঠি গেছে। অত তুমিও উঠি গেছো বা। জিতমু আমি, মনো আছে তো? বাজার থাকি আগে খেলাও, বাদে বুঝমু নে। খেলাও আগে। খাওয়াইতে অইবো। আমি আর ঝালমুড়ি খাওয়াইমু, তুমি আমার নুডলস খাওয়াইতে অইবো। কিতা? আমি চুপ জিতমু। আমি তো জিতমু, দায়িত্ব দেখমু নে। ওই দেখো, ওই দেখো, পাঁচ। আম্মা, সামান্য সময় বাড়িত থুইয়া গেছলাম, দেখলায় নি? পরপুরুষা নিয়া তে কিতা খেলা? লুডু কাড়িত বই গেছে। আচ্ছা, আচ্ছা, তুই মাতিস না, আমি মাতমু। তুই মাতলেও তো বেজাল করবো। আয়, আয়, একবারই। ছক্কা। পাঁচ। হলো পাঁচ। ছয়, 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 ছয়। এ, না, জ্বলে গেছে, জ্বলে গেছে। না, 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 জ্বলে গেছে। ছয়, না, জ্বলছে না। ইয়ে, না, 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 খেলা দো, না, জ্বলছে, জ্বলছে। ও সোনা মাই, কিতা আরম্ভ করছো? আমরা যাইতে না যাইতে বাড়িত আরো বেটা লইয়া খেলিত লাগি গেলায়। বুঝলাম না আম্মা, ইয়া চিল্লাচিল্লি কররা কিতার লাগি? ও বেটি, চিল্লাচিল্লি করলাম না। মাই, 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 কত মাইনষে কিবা দেখিয়া গেছে। বাড়ির বদনাম অর, তুমার বদনাম অর। ইখান বুঝো না নি? বাইরা বেটা খেলা, লইয়া খেলাইরায়। বেটা, বাইরের বেটা অইলেও তো সম্পর্কে দেওর লাগইন। তানর বন্ধু, আইছইন আমরার বাড়িত, তখন কই ভাই, একলা একলা ভালা লাগে না, আউক্কা একটা দান লুডু খেলি। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। আমি খুশি অইলাম অনে গো মাই, আমার ফুয়া লইয়া বইয়া যদি খেলতায়। খেলতায় না করছে কে? আপনার ফুয়ার সময় আছে নি আমারে লইয়া খেলতা? বাইরে খেলবার লাগি সময় আছে, আমার লগে খেলার সময় নাই আপনার ফুয়ার। চুপ করো, বেয়াদবর লাখান মাতিও না আমার লগে। আম্মা, তুমি মাতো গো মাই, তুমি মাতো, আমার রক্ত কিন্তু পাওর রক্ত মাথাত উঠি গেছে। আমার মাথায় কাম করের না, আমার বউয়ে পরপুরুষ লইয়া আইয়া কুনু বাড়িত খেলাধুলা করে রে। এই, তুই ক, তুই সুজা সাজা কইলা আমার বউর লগে তোর সম্পর্ক কিতা? সুজা কইলা, সুন্দর করি কইলা, তুই কুনু ফুরা বাঁচি যিবে। আজকে কিন্তু আতে গোটাই আইয়া মইনুদ্দিনে ধরিলিছে, আমার বউর লগে তোর সম্পর্ক কিতা অখান ক। মাই, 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 মাই। আম্মা, আপনার ফুয়ারে কউক্কা মুখ সামলাই মাতিতে, ইতে কিতা মাতরা, হি উল্টা পাল্টা মাত। এই না আমার ভাইর লাখান, আমি তানরে ভাইর লাখান শ্রদ্ধা করি, উল্টা পাল্টা কিতা কই যাইতা? মাই, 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 ইতা কি জাত মাত মাতো গো? হি? মাতলে হরি অই যাইন বাদ। হি? কও চাই, বাইরা ফুয়া লইয়া বইয়া খেলাইরায়। মাইনষে দেখলে কিতা কইবো? ই বাড়ির মান ইজ্জত কুনতা থাকবো নি? কও চাই। আর আমার ফুয়ায় মাতলেও আমার ফুয়া বাদ। আমার ফুয়া বালা নায়, বেতমিজ। আম্মা, আমি দেখরাম আপনারও তো আপনার ফুয়ার লাখান রুচি খারাপ। আপনে আপনার ফুয়ার বউরে লইয়া ইতা কিতা মাত মাতিরা, হি? বন্ধু, বন্ধু, বিশ্বাস কর, আমি আইছি তোরে তুকাইয়া, আইয়া দেখি ভাবিয়ে একলা একলা খেলাইরা। ও আমি সরল মনে বইয়া বন্ধু খেলাইছি, আমার আর কুনু কিচ্ছু নাই। তুই তো আমার বন্ধু, ছোটবেলার বন্ধু। আওয়াজ কম, আওয়াজ কম। আমি আজকে অতদিন মানষে, গাঁওর মানষে কইতা যে তুই ও বাড়িত গিয়া ঢুকোস, অতা করস, অতা করস। আমি তো বিশ্বাস করছি না। আমার বন্ধুই আমার লগে অত বড় বেয়াদবি করতে পারতো নায়। ফাটাইলিমু জানোস নি? তুই, তোর মনে অয় নি বেটা আমি ওরকম? এই, আমি আতে কুটাইয়া ধরছি, আতে কুটাইয়া কোনাইয়া ধরছি, ভাই, কইবার ওলো, ওলো, মারিলিমু। এরে, ছাড়তায় কইছি, ইটা কিন্তু তুমি ঠিক কররায় না। তুমি ছাড়বায় নি না কিতা? এই, বাস। যা, খারাপ আছে, গাড়ি না মনে লাগা। আপনার ফুয়ায় আজকে যেটা করছইন, কামটা কিন্তু বালা করছইন না। ইটার পরিণতি কিন্তু খুব খারাপ অইবো। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। তুমি খারাপ শুনরায়, আর আমার ফুয়ায় মাতছে, এর লাগি খারাপ ব্যবহার করি দিছে। এ রে, এখনো তো তোমার লগে সুন্দর করে চলরাম, সুন্দর করে চলরাম আমি, শুনো না। কিতা করতায়? কিতা করতায় তুমি, হি? আরে ফুয়া, আমরা বাড়িত আইছি দেখিয়া, তুমি তার লগে আমার বাত। ইয়াল্লা, ইয়াল্লা, আচ্ছা রে বা, মাতিস না রে বা, মাতিস না। মাই গো, আমার আসলে ইতা জানে জানে না, আমার মেমোরি একবারে, একবারে একটা কোন সময় শর্ট অই যিবো, বুঝছো নি? ইতা জান, আমার জানে জানে। আচ্ছা, আচ্ছা, মুখ কান বন্ধ করো, মুখ কাটো। অখান তুল, অতা তুল, অতা তুল। আচ্ছা রে ভাই, আয়, আয়, আয়। ইয়া আল্লাহ, ইয়া আল্লাহ। মাই গো, বেটাইন গরম অইলে বেটিন নরম অইন। ই তুমার কি কারস্তানি? তুমি গরম অইয়াও বেটাইন থাকি ছয় গুণ। ইয়া আল্লাহ, ইয়া আল্লাহ। ওই, ওই, আর আপনার ফুয়া যে বালা, খুব বালা আপনার ফুয়া। আপনার সামনে আপনার ফুয়া আমার মা মারিলায়, আত তুলিলায়, ইতা আপনার চোখো পড়ে না। আর তুমি কাম করো কেনে? বেয়াদবর ঘরর বেয়াদব। মাই গো মাই, পর পুরুষ লইয়া খেলিত লাগি গেছে। বালা করছি খেলছি, আরো খেলমু। গাঁওত যত বেটাইন আছে, সব বেটাইন যাই না খেলমু। দেখায়নি, দেখায়নি, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। ইগুন মাইনষর খাতার নায়, মাইনষর বাইচ্চা নায়। না, আর ইনো বইতাম না, কুনু গাছর তলে গিয়া বই। আর জানে আঙ্গা যার না। আমার মাথা মগজ খারাপ করিল, আমার বাইচ্চার মাথা খারাপ করিয়া, বাড়ি থাকি বার করিয়া। আহা, ও সুখ, ও সুখ রে, ও মায়া, মায়া রে। আহা, ও সুখ, ও মায়া, ও সুখ রে, ও মায়া রে। হারা জীবন কিতা আমার ই সুখ মায়া আমার কপালো থাকবো নি? কিতা মাত মাতো যে তুমি? ইতা কুনু মাত অইলো নি, হে? থাকতো না কিতার লাগি? যে মায়া কররায়, মায়া করিয়া বা হওয়াই যাইবায়। আমি বারবার খালি আমার গোসল করা, গতর গোসারি, তেল মাখানি, গতর মুছা, আমি খালি মিস করমু। আচ্ছা, বিয়া করলে কিতা বাপের বাড়ি যায় না নি বউ, হি? আমরা যাইতাম না নি? তুমার কাছে মনে অয় বাপের বাড়ি কুনুদিনও বউরা যায় না? যায়, যাইতায় রানি। গিয়া যদি বাদে খালি বাপর বাড়ি মায়াত পড়িয়া আমার মায়া ভুলি যাওয়ার লাগি তো কানরাম। ইয়ে রে, ইয়ে তো মন খারাপ কইরো না। আমি তো কইরাম আমার লগে আইতায়, কয়েকদিন থাকিয়া আইবায়। বুঝলাম গো, যাইতাম। সবতাউ দিতাম পারমু খাবার, সবতা কুলাইতাম পারমু। মাইলে নরা মামলা নু, মামলা নু মানতো নায় গো। আমি নু আজিরা দেওয়া লাগবো, আজিরা না দিলে নু ওয়ারেন্ট অই যিবো। আমার উপস্থিত দেখতে অইবো তোতে। কিতা করমু, আমার নসিব। আমরা তো একলগে গেলাম নি। ওই, আমিও তো ইখান কইলাম যে আমরার লগে আইতা। আচ্ছা, আইতা না, ঠিক আছে, মাঝে মাঝে আমরারে দেখাত যাইও, আর তুমিও আমরারে ভুলিও না। যাইমু গো ফিরুজা, যাইমু, তুমি কইলেও যাইমু, আমি না কইলেও যাইমু। 5টা মিনিট সময় পাইলেও আমি যাইমু তুমরারে দেখাত। আর তুমরা ছাড়া আমার আর দেখার কে আছে? তুমরারে দেখলে আমি কতখান শান্তি পাই, আমি বুঝাইতাম পারতাম নায়। একমাত্র আমার আল্লাহ ছাড়া কেউ কইতে পারতো না আমি কতটুকু সুখ পাই তুমরার এই মায়ার চেহারা দেখলে। যাও, যাও, চিন্তা করি না। আরেক কথা, গিয়া পৌঁছিয়াও ফোন দিও, আব্বারে আমার সালাম দিও। তুমারে ফোন দিমু না নি? তুমিও গিয়া আব্বার সালাম দিও। ও দিদার ভাই, তুমার তো গাড়ি কয়টার সময় আইতো, কয়টায় আওয়ার লাগি কইতা? ফাহিম ভাই, আচ্ছা, আমরা রেডি যখন অইমু তখন কইমু নে। বুঝলাম না রে ফাহিম, দেখ রে, তুই আমার শরীলো আমার বইনতে আমার তেল মাখাইয়া দের, আইয়াও ডিস্টার্ব দিলে, গাড়ি কুন সময় আইতো? গাড়ি তো আইবার সময় কালো তো আইবো। তুমার তো হকলতা কিতা বাউ চাউ করছো নি, ঠিক করছো নি? আর ঠিকঠাক করছি, আসলে ফাহিম ভাইরে কইছিলাম আর কি, একটা গাড়ির লাগি, ও কই আছে। পুরা তারা লাগাইস না, এখন ধীরে করে, ড্রাইভাররে কই তো আস্তে আস্তে। গেলে তো যাইতায় কি? যাইবো বে তার আল্লাহ মালিক, কি বেউসি করছ নে? বুঝলাম না, বুঝা গেল তোর যেমন হাঙ্গামি আটিত আছে। ফাহিম ভাই, ও 2টা 3টার দিকে আনলে অইবো, 2টা 3টার দিকে আনলে অইবো। হ্যাঁ রে, 2টা 3টার দিকে আনিয়া দিলে বালা। আর বালা এগু ড্রাইভার দেখিয়া দিও, আমরা সব গুছগাছ শেষ অই গেছে। বুঝছি, বালা এগু ড্রাইভার দিতাম, দিমুনে বালা ড্রাইভার, ড্রাইভার আর বালা আর খারাপ দেখি তোর তো যাইতায় আর কাম অইতো, অটো তো। ভাই যাইমুগি শেষ তো আমরার ড্রাইভার এগু নিলে অইবো। আচ্ছা। এ ভাই, বুঝলাম না রে, বুঝা যার তোর শ্বাস বন্ধ অই যার, তারার যাওয়া না যাওয়া লইয়া। কি কিতা আলত লাগাইলে? তুই ডিস্টার্ব দিলাইলে রে বা। আমার দুইটা বউর লগে একটা গফো আছলাম, তারা আমার শরীরো তেল মাখানিত আছিল। কিতা লাগি অখন আইলে, কছাইন? বুঝছি, বুঝছি। ড্রাইভার আইবো, যাইওগি। তুমিও যাইওগি তারার লগে, বুঝছো নি? ভালা অইবো। গিলে হাতে করে, উজা তার বাড়ি করে আমি বই থাকছি, আমি আরে, তার কথা ধরিও না। ফাহিম ভাই সবসময় দেখো না, ওলান মাতে। তার মাত কথার কোনো ঠিক নেই। সুন্দর করে মাত। এখন মাত মাতে আর কি। একবার চরসাম গরম করি ফালাই দিছি। অইছে, অইছে, আর দিও না, আর দিও না। আমার শার্টটা আইনো, আমার জুতাখান আইনো, আমি বারোই দিমু। ওই, যাও, ওখান থেকে যাই দিয়া, আইনো যাইমু, আমার এক দরকার আছে। আমার দুই ফাইকারের লগে আজকে মাততে অইবো। ওই, গামি গেছি, আজকে দুই ফিকা ফাম আইবো, ফাটল আইবো। এটা দিকে ছাড়তে অইবো। দোকানিকার দাম লাগি যায় বিকাল অইলে। আর জানো, আগলে গাড়ি লাইন ধরাই দিত নাই। ঘুরাইলে তো জাগা না, না। মাথা একটা মাথার মাথা মাথা কিতা মাতিলি, নিজেও কইতে পারতো নাই। ওর মাথার কোনো বেল ব্রেক নেই। ঠিকও কইছো। যাও, চিন্তা উন্তা করিও না, অক্ত সময় খাইও। তুমি চিন্তা করিও না। রাইত অইলে ঘুমাইও, টেনশন করিও না। আহারে মায়া, ও মায়া রে। আহ, আল্লায় আমারে অত সুখে রাখছইন, অত শান্তিতে রাখছইন, অত আরামে রাখছইন না। আমার দুইটা বউ, দুইটা বউ না, যেমন দুইটা সোনার খনি আমার ঘরো রাখা। আহ, উল্টাটা লাগাই দিবা, দেখো উপরেটা তলে আর তলরটা উপরে লাগাই দিবা। লাগাই দিবা আমি। থাকি যাও, সমস্যা নাই। অইবো। ব্যাগ ছাড়ো কইছি। ব্যাগ ছাড়তায় কইছি, আমি কইলাম ছাড়তায়। ব্যাগ ছাড়ো। আম্মা দেখো চাইন, দেখো চাইন আম্মা কিতা করে, দেখো চাইন। হ্যাঁ? কিতা করতাম? আমার ব্যাগ ছাড়তায় কইছি। ছাড়ো আমার ব্যাগ। ছাড়ো। আমি ব্যাগ ছাড়াও যাইতাম চিনি। চিনো না দেখো তো কিতা, আমারে। কিতা করে এখন বুঝাই যাই, বাড়ি যাইতো কি দেখো চাইন। আচ্ছা রে বা। বহুত, বহুত তো সহ্য করছি, আর না। ছাড়ো। ইয়াল্লা, ইয়াল্লা। ও বেটি মাই, জামাই বউর মাঝে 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 ইলা ঝগড়াঝাটি লাগে গো। এলাগি রে ফুত, তুমি ঘর ছাড়িয়া যাইতায় কিনি কও চাই। ইখান তো ঠিক নায় রে গো মাই। আম্মা, যে মানুষে আমারে সন্দেহ করে, ই মানুষর লগে আপনে কউক্কা আমি কিলান সংসার করতাম? মাই গো, সন্দেহ কনে করে বুঝো। যার লাগি মায়া বেশি, তার লাগি সন্দেহটা বেশি থাকে, বুঝছো নি? ইটা মায়ার টানে করে রে গো, তুমি ভুল বুঝিও না, বুঝছো নি? তুমি একিন করো আমার কথা। হুনো সীমা, আমি তুমারে একটা জিনিস কই, এখন মাইর করি বুঝাইতাম নায়, মারিয়া বুঝাইতাম নায়, সিকসাক দিয়াও আমি বুঝাইতাম নায়, জুরে জুরে চিল্লাইলে যে খালি বুঝাইল যায়, ইটাও নায়। তুমারে একটা জিনিস কই, মনো করিলাও তুমি অনো তারে লইয়া, আমার বন্ধুরে লইয়া খেলাইরায়। তুমি তুমার ফ্রি মাইন্ডে বন্ধু, আমার বন্ধু মানে তুমার বন্ধু, তুমি তুমার ফ্রি মাইন্ডে বইয়া খেলাইরায়। কিন্তু ওই যে খেলাইরায়, গাঁওর একটা মানষে দেখবো, দেখা বাদে 10টারে গিয়া কইবো, "মইনুদ্দিন বাড়িত নাই, মইনুদ্দিনর মাও বাড়িত নাই, আর বেটিয়ে একলা একলা লইয়া আর ফুয়ারে লইয়া ছক্কা চাইর খেলার।" তুমি কুন মাইন্ডে যাইবো কও চাইন? মান সম্মানটা আমার যাইবো না তুমার যাইবো না আমার মার যাইবো কও চাইন? হ্যাঁ? আচ্ছা ঠিক আছে, ইখান বেলা আমার ভুল অইছে, আমি রং করছি, কিন্তু সবসময় তো তুমিও রং করো, তুমি আমার উপরে হাত তুলো। আচ্ছা আম্মা, আমি বুঝছি, আর ইলান করতাম না। মাই গো, যাও রে, তুমি ঘরো যাও। হুনো, সব সময় মনো রাখবায়, জামাই বউয়ে খটকা খটকি লাগে, এরলাগি তুমি ঘর থাকি বারইয়া যাইতায় না, আর ফট করি ব্যাগ লইতায় না। তুমি অউ অপেক্ষাত থাকবায়, যাতে তারে ঘর থাকি বার করিয়া দিতায় পারো, বুঝছো নি? তো অইলো বেটিন, বেটিন কুনু সময় বারইয়া যায় না। হুনো, তুমার হউরে আমার লগে কম করছইন না, বউত সাতাইছইন, কিন্তু আমি তানে বার করিয়া দিছি। আমি লড়ছি না, লড়লে উপায় আছে নি? বিয়া করি আরো বেটি নিয়া পাই গেলাম। যাও, ঘরো যাও। যাও, যাও, শরবত বানাও, বানাইয়া খাও, আমারে একটা দিও, যাও। আল্লাহ, পাগল ছাগল, বয়স কম, ফুড়িয়ে বুঝেও না, আর হেও থাকে খালি সুতা আতানি, বাপ রে বাপ। আমার ফুয়ারও ভিতর যেলা কালা, বার অলা কালা। ও বেটা, বেটিরে লইয়া রেডি অইয়া যা চাই, পার্কো গিয়া ঘুরি যায়, খুব ভালো অইতো। দিলানি আর কাম বাড়াইয়া। আর বেজার বেজার করতো না। দিলানি কাম বাড়াইয়া। এখন বলে তুমার লইয়া আমি পার্কো যাইতাম। ভালো তো কইছো না মা, কুনু সময় লইয়া ঘুরাত গেছো নি? আইও না আজকে একটু ঘুরাই যাও। এখন তুমার মন ভালা করার লাগি তো আমি পার্কো লইয়া যাওয়া লাগবো নি? ঘরো পাল্লা বুড়ো কুনতা রান্ধো, আমরা খাইমু নে। ও আম্মা! আচ্ছা, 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 যাই, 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 যাই। যাইমু গো, যাইমু। টেনশন করো না। যাও, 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 যাও। উফ, এ বাবা রে বাবা, যেমন এক জোড়া লাগলে তিন জোড়া বাড়ায়। আমার মা একজন আছে, এখন আমি পার্কো লইয়া যাইমু কিলা, কও চাই, আমার কত কাম। আর কিচ্ছু রইছে নি তুমার তখন? না, না। তুমি কান্দিও না, তুমি ইলা কান্দো কেনে? কান্দো না তুমি, আমরা তো আইরাম কতদিন বাদে। দেখো জান আফা, মানষে দেখলে কিতা কইবো, হ্যাঁ? তুমি ইলা কান্দো কেনে? আমরা আইতাম না? ও ফিরোজা। তুমি কান্দলে তো আমরা যাইতাম পারতাম না, আমরারও তো কান্দা আইবো। তুমি কান্দিও না। তুমি কান্দো না, আমরা খারাপ লাগবো। আমরা আইমু তো, আইমু, গিয়া আইমু। তুমি লামি দিও, তুমার বাড়ি কান্দাত, তুমি আগে লামি দিও। আর তুমি গাড়ি লইয়া যাইও গি। আচ্ছা, আচ্ছা, তুমি যেলা কইছো। আচ্ছা। কান্দো না, তুমার কান্দা মুখ দেখলে না নি, আমরা যাইতাম পারতাম না। আচ্ছা, আচ্ছা। উবাও তে, তুলিয়া দেওয়ালে পাগল অইছো কেনে? তুমার লগে মাত রইছে। কিতা কও, কও, জলদি কও। আবার কিতা মাত রইছে? না, কইলাউক্কা, কইলাও, তুমার কুনু মাত আছে নি গো? বেশি বেশি মাত তো জানো। হুনো না। এরে, তুমার নিজর প্রতি খেয়াল রাখিও। সময় পাইলে আমারে ফোন দিও। বাংলাদেশে বউত জায়গায় জায়গায় ঘুরছি, কিন্তু তুমার মতন একটা মানুষ পাইছি না। এরে, ভাত 3 দিনের রান্দিয়া গেছি, তুমি গরম করি খাইও। লগে তরকারিও আছে, ওটাও 3 দিনের রান্দিয়া গেছি, গরম করি খাইও। আর যদি বেশি সমস্যা অয়, লাগাবাড়ি চাচি আছে না নি, চাচিরে কইও গরম করি দিবানে। তুমি গরম করাত যাইও না, পরে আবার আত টাত জ্বালাইলাইবায়। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি আমারে ই কুন মায়ার পরীক্ষাত ফালাইলায়? আমি অত মায়া কিলা ভুলতাম গো, সোনা রে, আমার লাখান আর কেউ পাইছো না। কইলজা ঠান্ডা অই গেছে, তুমি কদিনর, 3 দিনর ভাত রান্দিয়া গেছো, নরম অই যাউক, এর বাদেও খাইমু গরম করি। অত মায়া খেয়াল করি যে রান্দিয়া গেছো, আবার কইরায় আত জ্বালাইলিমু, চাচিরে আইনা গরম করাইতা। আমি অত মায়া কিলা ভুলমু গো, ফিরুজা, ও রুবি, তুমরা কিলা যে আমারে থইয়া থাকবায়? আমি তো 5টা মিনিটও থাকতাম পারতাম না, আমার রাইত অইতো না, খালি চাই থাকমু। ইয়া আল্লাহ, তুমি এমন বাটে কান্দাকুটি কররায়, লাগে আমরা মনে অয় সারা জীবনর লাগি যাইরাম গি, আর আইতাম না। আচ্ছা রুবি, বাদ দে, আমরা যাইতাম না, আমরা থাকি যাই, আর যাওয়া লাগতো না। আমারও মন চার না গো আফা, তাইনরে থইয়া যাইতাম। না, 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 না। যাও, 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 আর কান্দতাম নায়, আর কান্দতাম নায়, আর কিওর কান্দতাম? বা দেশ কালো, তুমরা দুইজনে আব্বার গেছে আমারে বেজবানি বানাইবায়, আর কুলুটা লাগাইবায় আমার। যাও, থাকমুনে কষ্ট মষ্ট করিয়া, মনে চাইলে জানে টানলে গিয়া দেখিয়া আইমুনে। যাও, আমারে ফোন করিও। যাও, কি করে দিয়া রাখটিও না, একবার বারইছো নিয়ত করিয়া। আর উবারই দরকার নাই, উঠি যাও গাড়িত। যাও, এক কাম করিও, আরেক কথা। আমি তো তুমার তানোর ঠিকানা জানি না বাসার। তুমি তাইন সবসময় আমার লগে ফোনো মাতো থাকিও। আর আমি দেখতাম চাই, তে আমারে তুমার ঠিকানা দিও, আমি দেখিয়া আইমুনে। অয়, অয়। যাও কি? ও বা ড্রাইভার ভাই, চিন্তা করিও না। গাত গাড়া দেখিয়া লইয়া যাইও, বেশি গুতা খাওয়াইও না। যাও, উঠি যাও, বিসমিল্লাহ কইরা যাও। যাও। এ কান্দিও না। যাও। খেয়াল রাখিও। আচ্ছা। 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 আমি কইতাম পারতাম না, আমি করবা সা, তুমরা দুইওগুরে পাওয়ার পর থাকি আমার জীবন বদলি গেছে, আমার চাল চলন বদলি গেছে, আমার কথাবার্তা বদলি গেছে। আমারে অত মায়া করলা রে, আমার কইলজা খাইয়া লইয়া গেছো কিন্তু একে। এ, খাড়া, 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 খাড়া। কিতা রে ভাই? আমার দরজা দিতে তুই তালা মারলি? ওহ, ধন্যবাদ রে ভাই, আসলে আমার আইতে আইতে লেট অই গেছে, তো দুইও ভাবিরে বিদায় করতে গিয়া একটু ইমোশন বাড়ি গেছিল আর কি, তো তারা বিদায় করলাম আর কি, মাতা বুলিয়া মাঝে একটা বিদায় তো করতে হয়, কিন্তু তালা মারছত নায় রে ভাই, আমি খুব খুশি অইছি, ধন্যবাদ। খালি করতো, যে সাকু হামাই দিব, তা টুকাই টুকাই হামাই দিবো, তালা দিব, চাবি দিলা। তোমার ঘর, আমি তালা মারতাম কেনে? হ্যাঁ? আমার দরকার আছে বিধায় তো তালা মারছি। তোমার দুইও বউয়ে আমারে দিয়া গেছইন, এর লাগি তালা মারছি। দূর, ঢং করে করার সিস্টেম আছে। খালি তা অকল দিস ঢং করিস না। আইলা কুনু ঢং করিস না, যাতে মানে বুকুত বাড়ি মারে। ও বা, আমি তোমার লগে ঢং করতাম কেনে, কও চাইন? তুমি কিতা তোমার দুইও বউরে জাগা সম্পত্তি যা আছে লেখিয়া দিয়া গেছো নি? বাড়িখান লেখিয়া দিছলায় নি? তারা দুইও বউয়ে আমার গেছে বেচিয়া গেছে। অখন আমি মালিক, তোমারে আমি চাবি দিলাইমু কিলা? ফাইভ, ওই, ঠিক আছে তো। আমার তো বাড়িঘর, সা সম্পত্তি সকলতা আমার বউর নামে দিলাইছি আমি লেখিয়া। এবারে ছাপখাবালার নামে কাগজ বানাই দিলাইছি আমি। লাগিতে না, দূর বা। ভালা, ইতা ঢং ইয়ার্কি করিস না রে বা। তুই এমন বাটে মাতস রে ভাই, বুঝছস নি? মানে বুঝা যায়, হাসারা অতি তুই আমার লগে ইয়ে করে মাতরে। ইলা কিচ্ছু না, দে, চাবিটা দিলা রে বা ভাই। ইলা বেশ মকিলা আমার না অই, আমি তো গার্জিয়ান, জামাই তো। তোকে তো আমার পর মাথাই ব্যস্ত অইলে, ঢং করিস না, দে চাবি দে। দিদার ভাই, আমি তোমার লগে মজা কররাম না। তুমি কও তোমার বাড়িঘর ইগুন কার নামে? বাড়িঘর তো ভাই আমার দুইও বউর নামে। ও দিদার ভাই, তোমার বউর নামে যদি জাগা সম্পত্তি তুমি দিয়া থাকো, বাড়িঘর দিয়া থাকো, তাইলে তো তারা আমার গেছে বেচছে। তোমার বিশ্বাস নাইলে আমার বাড়িত যাইও, গিয়া দেখিও, দলিলো লেখা আছে তারা যে আমার গেছে বেচছে। আর আমি তোমার বাড়ি আইয়া কইয়া গেছি না, হ্যাঁ, তুমি তান কোন সময় যাইবায়? তোমার বউ হেনু তোমার সামনে উঠে কইলো যে 3টার সময় যাইবো, এর লাগি তো আমি আইছি, আইয়া তালা মারছি। দূর হ, তুই আইছস, আমি তো দেখছি, আমি তো হুনছি, আমি তো নিজে বিদায় দিছি, আমি তো মনে করছি তারা যাইতো গি, ওই লাগি মনে তুই আইছস যে গাড়ি, তুই তো আগে কও, তোমার বউর সামনে আমি কইছিলাম নি বাড়ি ছাড়ার লাগি, কইছিলাম নি? কইছস তো, আমার বউ তো নাইওর যাইতো বে, মনে করছি তোরে গাড়ি চাওয়ার কথা কইছে, ও কথা। আমি তো মনে করছি না যে তুই বাড়ি লইলিছস কিবা আবর হওয়ার কথা কইছে। তুমি যদি মনে করিয়া থাকো তো আমার হইতো নায়। হ্যাঁ? আমি কিনছি আমার ঘর, আমি তালা মারিয়া গেছি গি, আমি সামনে মাসে ভাড়া দিমু। তুমি তোমার এখন ঘর ছাড়িয়া যাও, ভাই, আমি ভাই, ভাই, আমি তোর পাও ধরাম, ভাই, তুই আমার কত তুমি আমার পাও ধরিও না, আমি টেকা দিয়ে ভাই, দিতে আইছি, তুমি ভাই, পাও তুই কত ভাই, ভাই, আমি বিশ্বাস করে দিছি না, ভাই, আমি ওরে, ভাই, আমি বিশ্বাসঘাতক, তোর ভাই, জানি হইছি না, ভাই। ওখানে ভাই, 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 তুই ফকির বানাইছ, ভাই, ভাই। আমার মাত কথা হুনো, বিশ্বাসঘাতকতা হলে তোমার বউয়ে করছে, আমি করছি না। আমি টেকা দিয়ে জিনিস লইছি ভাই, আমি টেকা দিয়ে বাড়ি লইছি। আমি ভাই, পাইকারি করে টেকা দিলে, পাইকারি করে সব টেকা দিলে রে বাবা, টেকা দিবায় বালা নি ভাই, টেকা দিবায় বালা বাড়ি নি ভাই। ও বইন রে, ও বইন, তুই কই রে? ও চাচি, আমার ও কিতা করলো গো, ও কিতা করলো? ও মিরুজা গো, মিঠা মাতি মাতি, মিঠা মাতি মাতি, কিতা গো, তুই আমার মধু বিষ খাওয়াইয়া গেলে গো। ও রুবি গো, ও কিতা করলে গো? দিও বউ তো কাল চাপি গো আমার লাগি। আমার কি অবস্থা করলে গো, রাস্তাত লামাই দিলে রে। আমি ওরে কিতা করতাম রে, আমি ওরে কার বাড়ি যাইতাম, আমি ওরে কার বাড়ি যাইতাম, আমি কেন যাইতাম না? চাচি গেছে ভাই, চাচি গেছে ভাই। ও মইনুদ্দিন রে। ইয়া, সুবহানাল্লাহ। কে রে? আম্মা কই গেলা? এখন আমরা বারাইয়া যাইরাম, আম্মারে না কইয়া যাইতাম কিনি? আম্মা অন্য আশপাশে আছইন। আও। দরজার তালা মারলায় না? তালা মারা তো অন্য আশপাশে আছইন, নির্ভয়ে খুলতাম পারবে না। কইলাম শার্টটা বদলাও, লুঙ্গিটা বদলাও, না জেলা না চোর। আও, আমার মানষে চিনে, তোমারে চিনে না মানষে, আও। মাই, মাই। কই গেলা গো মাই? না বেটা, ও আটকে আটকে বাই গেছলাম। আচ্ছা, যাও রে পুত, গেছলাম যে মাই অনো তোরা। তোমরা কই যাইতায়? আমরা কই যাইতাম বাবা? তুমি নু কাম এখান বাড়াইয়া তুই রাখছো। পার্কো যাইতাম, যেমনে হুনাইছো এখন আর ঘরো বয় না, খালি কয় আটাইলাও, শেষ অই গেছে আমার। আইও। আচ্ছা রে বাবা, ভালা অইছে। আমার বউ খুশি অইলে আমি খুশি। ইটা কিতা? না, না, কুনতা নায়। ধরো, দুইজনে বাদাম আর চটপটি কিনে খাইও। ও সমান সমান 50 50 100 টেকা আছে। তুমি বেটি যাই দাও, বেটির ব্যাগো থাকো। তোমার গুন তুমি নাও। ইয়া আমার আল্লাহ। কাছে না, আমার কাছে দিতে আয়। আচ্ছা, দিলাও। আম্মা, তে আমরা যাইগি, হি? আর দরজা তালা মারছি না, সিটকানি লাগাইয়া গেছি বাইরে দিয়া। টেবুলো সবটা রেডি করা আছে, আপনার খিদা লাগলে একটু কষ্ট করে খালি লইয়া খাইলিবা। আচ্ছা, যাও রে গো মাই। হুনো, ফাঁকাইলে ইনো হিনো গেলে মন মানসিকতা বালা থাকবো, তোমারও বালা থাকবো, আমার ফুয়ারও বালা থাকবো, বুঝছো নি? আর কেউ কেউ লগে বেজাল করিও না। যাও, আল্লাহর হাওলা। বেজাল কিতা আমি সাদে করি নি, না তাই করে? এরে, আর যেন কুনু ধরনর বেজাল না। আর 2 দিন বাদে বাদে কইও না, আবার পার্কো লইয়া যাইতাম, ওবা লইয়া যাইতাম, ওবা লইয়া যাইতাম, বুঝছো নি? আজকে যাইরা গিয়া, যাইরা গিয়া, আর 2024 অইবো, এখন 2023 চলে। ও আম্মা, আমার আর যাওয়া লাগতো নায়। একদিন নিয়া এক বছরর বেড়ানি বেড়াই নিরা। আমি ঘরো যাই গিয়া। আরে, আরে, হুনো, হুনো। আমি তো, আমারও তো কাম কাজ আছে না নি। আমার মায়ে অর্ডার করি লিছে, আজকে একটু ফ্রি আছি বিধায় তো লইয়া যাইরাম গিয়া। আচ্ছা রে বাবা, ও কামর মাঝে সময় বার করবা। হুনো গো মাই, হে যাইবো, তার বাপ যাইবো। আমার অর্ডার কিলা পূরণ করে না আমি দেখো। যাও আল্লাহর হাওলা, বারইয়া যাও। আর বকর বকর না। আচ্ছা, যাও। যাও। সাবধানে থাকইন যেন। আচ্ছা, আচ্ছা, চিন্তা করিও না, আমি বালা থাকবো। তা বুঝো না, দুইওগুর মাথা গরম। এক থাপড়ে মাথা মুড়াই, বাপ রে বাপ। ও চাচি, চাচি গো। ও চাচি, জলদি বারো গো চাচি, আমার ডাকাতি গো চাচি গো, চাচি, ও বইন, কই রে? বারো রে, বারো রে। ও বইন, বারো রে। ইয়া আল্লাহ, মাবুদ, কি হইছে? আমার ডাকাতি গো, আমার ডাকাতি। ও বেটা, কি হইছে? তুই কিতা ডাকাতি? কান্দিস না, কান্দিস না। আরে, কই গেলে? কই গেলে ভাই? আমার এক পুতে 20 টেকা। ও ময়না ভাই, আরে বা, কিতা লাগি দিদারে কান্দের? ও চাচি, আমার এক বোতল বিষ দেও, আমি খাইয়া মরি যাই। ওই মা, গলি টাকা না। এই, এই, ভাত খাইতে দিলা, কিতা হইছে? কসাই। আল্লাহ, আল্লাহ। ও ভাই, আমি বাচ্চা থাকিয়া কিতা করতাম রে? আমারে মার, আমারে মারিলা, আমারে মারিলা। আমারে মারিলা। আচ্ছা, বাবা, আচ্ছা, আচ্ছা। আল্লাহ, এক বোতল বিষ দেও, খাইয়া মরি যাই। আমার সব তারে, আমারে ফকির বানাইলিছে, বোতল লামাইলিছে। আমি কই থাকতাম, আমি কই খাইতাম? ভাই রে। কান্দিস না, কান্দিস না। ও বেটা, ও বেটা, কিতা হইছে? খুলিয়া ক বেটা, কিতা হইছে? কুনতা তো বুঝলাম না আমরা। এ, কিতা হইছে? এ, দিদার ভাই, কিতা হইছে? আমারে খুলিয়া ক বেটা ভাই, কিতা হইছে? মাথাও তো ঠিক আছে নি ভাই? ভাই, চিন্তা লাগান উলি দিয়া কান্দা কিতা লাই, কিতা হইছে? ভাই রে, আমারে ফকির বানাইলিছে রে ভাই। আমার সবতা শেষ, আমার সবতা শেষ। বাহ, মইন ভাই, বেটা বেটিন্তে সব সম্পত্তি লইয়া গেছে গি? কি একটা কাম করলো নি, সবটা শেষ। আমি কি ভুল করিলাম? নিজে না খাইয়া বেইমান পাখিরে খাওয়াইলাম। আইজ ও পাখি আমার তালুত পিটিয়া গেছে গি। আমার সব সম্পত্তি আমার বউয়াইন্তে শেষ করিলছে রে ভাই, আমার সব সম্পত্তি আমার বউয়াইন্তে লইয়া গেছে গি। শান্ত। আমি কার বাড়ি থাকতাম গো ভাইজি, আপনে কউক্কা, আমি কানো থাকতাম, কানো যাইতাম? এই, এই দিদার, কান্দা বন্ধ কর। সব সম্পত্তি তোর বউয়ে নিবো কিলা? ও দিদার ভাই, তোমার সম্পত্তি তো তোমার নামে না নি বা? এই, তোর সম্পত্তি কার নামে বে? ও ভাই, আমার দুইও বউয়ে আমারে অত মায়া করছে, অত আদর করছে, অত যত্ন করছে রে ভাই। আমি তারার মায়াত পড়িয়া, আদরো পড়িয়া, আমার যা সম্পদ আছিল, ভিটা বাড়ি ঘর দুয়ার সব আমার বউয়াইন্তর নামে আমি দিলাইছি রে বউ। ইয়া আল্লাহ, ই কিতা কস বেটা? সব সম্পত্তি বেটিন্তর নামে লিখিয়া দিলে কিলা? বুঝছি রে বাবা, বেশি মিঠায় পেটো কাটে। ও দিদার ভাই, ইখানো তো কান্দাকাটির কিতা আছে, হি? ও আম্মা, তাইন তানর হউর বাড়িত যাইতা না নি? দুইও বউর বাপর বাড়িত যাও, গেলে তো সবটা পাইলিবায়। ও, আমার বউয়ে যেটা কইছে, তুই কেন হাছাউ কইছে? আয়, আমরা লগে যাইমুনে, তোর লগে যাইমুনে, গিয়া অখান শেষ করি আইমুনে, আয়। তারা কিলা নিবো গো তোর সম্পত্তি বেটা? আয় চাই, গাঁওত কিতা বিচার আচার নাই নি, দুনিয়াত কিতা বিচার আচার উঠি গেছে নি, হ্যাঁ? ও ভাই রে, এটা বেন্দালো লইয়া বাড়ি মাথা মাথা মারি ফালাই দে। আমি কি বেআক্কলামিটা করছি রে ভাই? আমি পাইকারি করি, কাঁচামাল আনাত যাইতাম রে ভাই কুমিল্লা। ও দুইওগুরে আমি স্টেশন পাইছি রে ভাই, দুইওগুরে স্টেশন পাইয়া তারা যে কাকুতি মিনতি করছে, যে ব্যবহার দেখাইছে, মায়া করছে, এতিম, কেউ নাই, কই যাইতো, কই থাকতো, আমি আনিছি বাড়িত। আইন্না রে ভাই, আমি বিয়া করছি দুইওগুরে, দুইওগুর মায়াত পড়ি আমি মনো করছি আমারও কেউ নাই, কুনানো খাইত আর কুনানো রাইত। যা দিলাই যা আছে, বিশ্বাস করিয়া দিলাইছি। আইজ বিশ্বাসর সেল মারছে আমার মুখত। অইছে, অইছে, অইছে। আইজ আমার সব সম্পদ লইয়া গেছে, বেইমান দুইও বুড়িয়ে। বাবা, বাবা, আমার এখান জিনিস কও চাইন। এই যে সম্পত্তিটা তুমি দিলা তারার নামে, তারা কিতা কইছে তোমারে না তুমি তোমার দিছো? না রে ভাই। হ্যাঁ? না গো ভাই, ও ভাই। হুনরাইন? আমারে একটা বার কইছে না, আমারে মুখ তনু বার করছে না তারা। তারা কইছে না, একটা ক্রিম আইনা দেও। আমি চিন্তা করলাম ভাই, আমি কেনে যাইমু, কেনে থাকমু, ঠিক ঠিকানা নাই, আমার মামলা হামলা। যদি লাগতা মরি যাই গো ভাই। তে এই দুইটা মানুষ কই যাইতো, কার দরজাত গিয়া খাড়া অইতো? তে আমার সম্পদ আছে, ওসিরে দিলাই তারার নামে, ও দিলাইছি গো ভাই, আমি আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। বিশ্বাসঘাতক। এই। এই। আচ্ছা রে বাবা, কও চাই। আমরার দেশো কিতা বেটিন্তর অভাব পড়ছে নি? চিন নাই, পরিচয় নাই, পথ থাকি হেঙ্গা করছে, তাও এগু নায়, দুগু। ইখান তো মাথাত কামাইতো নাছিল না নি, যে একটা আমি পাইলাম সোনার চামচ রাস্তার মাঝে, এগু সোনা না রূপা না, এগুর পিছনে কোনো কাহিনী আছে। তুই যে বাড়িত লইয়া আইলে, কেউরে কইলো না। আর সারা গাঁওর বেটিন্তে বেটাইন্তে খালি দিদারর বউয়ে যে মায়া করে, দিদারর বউয়ে যে মায়া করে। এখন অইছে নি, বেশি মিঠায় পেট কাটে।